안녕하십니까 이치님 여러분. 오늘은 남반구인 뉴질랜드의 가을에 대해서 알려드리겠습니다. 뉴질랜드는 한국과 정반대 위치를 하고 있기 때문에 봄이 봄값이 한창인 한국과 다르게 단풍이 절정입니다. 유치님들도 단풍을 보시고 힐링하시라고 몇 번 단풍을 담았습니다. 아들이 여기서도 그림을 잘 그리고 있습니다. 저희 주변에 사시는 이웃분들의 이야기들을 잘 그려서 그림으로 표현했습니다. 아들이 진지하게 그림을 그리고 있습니다. 여기는 한국 사람들이 잘 가는 아시아타운이 많은 곳에 단풍이 절정입니다. 빨간색 물을 들인 나무들이 보이시지요? 노란색 물을 들인 나무도 보입니다. 한국의 단풍이 그리워지는 나무입니다. 이곳에는 중국분이 하시는 가게들이 많아서 음식을 먹고 싶으면 꼭 이곳에 옵니다. 가로수의 나무들도 빨간 옷을 입었습니다. 이곳 뉴질랜드는 거의 나무집이 많고 그 옆에 또 나무들도 있습니다. 단풍이 서서히 밑으로 떨어지고 있습니다. 새벽이 되면 낙엽을 치우려는 청소하시는 분들의 차들이 열심히 단풍을 치우고 있습니다. 아들이 낙엽을 하나 집어서 단풍을 즐기고 있어요. 빨간 물이 든 나뭇잎은 정말 아름다웠지요. 돌담을 쌓아 만든 돌담 옆에 가로지르는 단풍입니다. 이곳은 오클랜드로서 오클랜드는 겨울에도 영하로 내려가지 않기 때문에 단풍나무가 아니면 나뭇잎을 떨어뜨리지는 않습니다. 그래도 좋은 단풍잎들을 볼 수 있습니다. 돌담에 보이시지요? 돌담 위에도 단풍이 내려앉았습니다. 담을 돌담으로 하시는 정겨운 모습입니다. 나무 아래에서 짙푸른 하늘을 바라보며 단풍을 감상합니다. 나무 사이사이에 비치는 햇빛을 보면서 힐링을 했어요. 여기는 담장도 나무이고 가로수도 나무이지요. 아들이 가을 남자가 되어서 우수를 즐기고 있습니다. 담장 밑으로 빠져나온 다른 집에 단풍도 구경합니다. 세월의 이끼를 나무가 한껏 머금고 있네요. 거리가 온통 단풍으로 물들어 색색의 색깔을 입었습니다. 이태백의 시에서도 가을의 단풍은 봄의 꽃보다 아름답다고 했지요. 봄꽃보다 아름다운 단풍을 보시면서 힐링하시기 바랍니다.
집안의 나무가 참 크다고 생각합니다. 저 큰 나무를 관리하느라 수령이 100년은 넘어 보입니다. 몸 둘레에 굉장히 이끼가 많이 꼈지요. 오랜 세월을 지켜낸 나무입니다. 이곳의 나뭇잎도 한국의 단풍처럼 비슷한 모양으로 생겨서 참 놀랐습니다. 뾰족뾰족 내장사의 아기 단풍이 생각나고 있습니다. 가로수에로 단풍으로 물들었어요. 아시아타운이라고 할 수 있는 도스코트의 단풍입니다. 이곳에 가시면 중국빵과 중국 음식과 한국 음식과 모든 것을 많이 맛볼 수 있습니다. 이곳은 전통이 오래된 아시아타운이라 한국집의 맛들이 정말 좋습니다. 오래된 한국 가게를 찾을 수 있는 곳이지요. 길가에 흩뿌려진 단풍잎들이 겨울을 기다리고 있습니다. 이제 가을이 지나면 곧 겨울이 와서 추운 겨울을 나야 되겠지요. 이곳에는 나무로 난방을 하는 집이 많아서 뗏목을 준비하는 사람들이 많습니다. 낮은 키의 나무들도 정말 아름답게 물들었습니다. 쇼핑센터 앞에 정원입니다. 아들이 즐겁게 보면서 좋은 상상을 합니다. 물들어가는 낮은 나무들도 보입니다. 어느 집 담장에 넝쿨처럼 펼쳐진 단풍이 정말 아름다웠습니다. 담장을 타고 담쟁이가 서로서로 경쟁하듯이 빨간 물을 뽐내고 있습니다. 파란 하늘과 바람과 새소리가 어우러지는 나무입니다. 이곳은 새의 천국이지요. 새들이 나무에 앉아서 퍼드득퍼드득 소리를 내고 있습니다. 열대의 나무 같은 희귀한 나무들도 있네요. 잎들이 꼭 봉우리처럼
꽃처럼 피었습니다. 세월의 인기를 머금은 나무들이 노란색 향기를 품고 있습니다. 침엽수림은 단풍이 사철 떨어지지 않고 푸르른 침엽수림이 보이시지요. 이곳에서는 거리의 악사들이 노래를 하십니다.